เออ นั่นแหละ นั่นแหละ บ่ได้เสียเงิน เออ สุดยอด ม่วน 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 เออ ผมยาวคนแล้วก็มาเที่ยวคู่มื้อเด้อนี่นะ ยิ้มสลับลับ ยิ้มพริ้มแฉลม สาวแก้มแดงไว้ผมมวย สวยไม่สร่าง สวยสล่าง หยาดฟ้านภาลัย ได้ฟ้อนรำกับแม่งามคำ สาวสวยเรณู ฟ้อนรำ ขอเชิญชวนพี่น้องทั่วโลกเด้อ มาเที่ยวนะครับผม มาโหนสลิงนะครับผม เออ มาเล่นสไลด์สลิงนะครับผม มาไต่ภูไต่ผานะครับผม มาท่องเที่ยวประเทศลาวนะครับผม เออ ประเทศลาวมีแต่ธรรมชาติสวยงามเด้อพี่น้องเด้อ เออ มาชมเขื่อน มาชมลำธารนะครับผม มาเลาะเบิ่งนะครับผม วิถีชีวิตชนบทลาวเฮานะครับผม ตามแขวงต่างๆ สาวลาวก็งามเด้อพี่น้อง ก่อนชมอย่าลืมฝากกดติดตาม กดไลค์ กดแชร์ เป็นกำลังใจให้น้องฝนกับบ่าวเดชนครพนมเด้อพี่น้องเด้อ เอาเข้าไปชมเลยครับ มื้อนี้เฮาสิพาไปเลาะไสเนาะ รอลุ้นกันเบิ่งเด้อพี่น้องเด้อ สุขสบายดีพ่อแม่พี่น้อง มื้อนี้บ่าวเดชนครพนมนะครับผม กับทีมงานสาวลาวเฮา สบายดี สบายดีน้องน้อยน้องฝนเด้อ สบายดีท่านผู้ชมทั่วโลกทั่วประเทศเลยนะครับผม มื้อนี้บ่าวเดชนครพนมนะครับผมกับน้องๆเพิ่นนะเนาะ เออ สิมาอาบน้ำตกเนาะ แม่น น้ำตกริมถนนติดถนนเลยเด้อพี่น้องเด้อ อยู่แขวงคำม่วนเฮานะครับผม เฮาสิพาไปเบิ่งนะครับผมว่ามันน่าตื่นตาตื่นใจแค่ไหนเด้อพี่น้องเด้อ ตอนนี้ก็ฝนตกพี่น้องเอ้ย แม่น ตอนนี้ก็ฝนตกรินตลอดนะครับผม หนาว อันนี้น้ำตกตาดข้างทางนี่มันสิมีเฉพาะหน้าฝนเด้อพี่น้องเด้อ หน้าแล้งนี่บ่มีน้ำเนาะ แม่น หาได้ยาก เอาปีละครั้งนะครับผม เออ ปีละครั้งเฮาต้องมาเที่ยวเด้อพี่น้องเด้อ แขวงคำม่วนเด้อ ไปๆ พาท่านผู้ชมไปเบิ่งเด้อพี่น้องเด้อ ว่าน้ำตกนั้นมันสิงามปานใดเนาะ เฮาสิไปอาบไปหลิ้นนะครับผม น้ำมันใส น้ำแร่เลยแหละ อันนี้นะ ปีหนึ่งเทื่อเดียวหนึ่งเด้อพี่น้องเด้อ น้ำตกข้างทาง บ่แม่นลงพี้บ่น้อย ลงมาพี้ ลงมาพี้ พี้ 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 โอ้ พี่น้องเอ้ย น้ำลำธารงามขนาดเลยพี่น้องเอ้ย อยากให้พ้อ อยากให้มาเห็นนะครับผม โอ้ย คักขนาดเลยน้องน้อย อุ้ย ไปเลาะไปทางในพู้น ลงไปพู้น ลงน้ำพู้น บ่ มาได้ มาได้ อ่ะ น้องน้อยบอกท่านผู้ชมติดตามไปเด้อ เออ สิพาไปหลิ้นหม่องต่างๆ เนาะน้องน้อยเนาะ ไปเลาะขึ้นไปพู้นบัดนี้ฮะ พี่น้องเอ้ย คักขนาดเลยครับผม อันนี้น้องฝนก็ดี เนาะ ฝากเป็นกำลังใจให้น้องฝนหน่อยเด้อ บอกท่านผู้ชมแน่ งามแน่นอน น้ำใสอีหลีพี่น้องเอ้ย ไปไป เดี๋ยวถ่ายแน่ ลำธารสวยงามครับผมพี่น้อง เฮาสิเลาะไปทางพุ้นเด้อ มันสิเป็นน้ำตกใหญ่นะครับผม โอ้ น้ำใสครับผม สมคำล่ำลือนะครับผม น้ำใสไหลเย็นเนาะ สปป.ลาวเฮาเนาะพี่น้องเนาะ ป๊า คักอีหลีเด้อพี่น้องเด้อพุ้นนะ ป๊า อันนี้บ่อนแรกเด้อ บ่อนแรกเด้อนี่นะ บ่อนต่อไปน้ำตกใหญ่เด้อพี่น้องเด้อ มีเฉพาะหน้าฝนเท่านั้นเด้อพี่น้องเด้อ มาคำม่วนนะครับผม ข้างทางเห็นเลยน้ำตกนี่นะ น้ำใสครับผม บ่ต้องห่วงครับผม ใสแน่นอนนะครับ อยากให้พี่น้องมาเที่ยวเด้อนี่นะ บ่าวเดชสิพาเลาะสถานที่ท่องเที่ยว แหล่งอันท่องเที่ยวที่เป็นธรรมชาติอยู่เมืองลาวเด้อพี่น้องเด้อ เออ สิไปที่ต่างๆ เด้อ โอ้ ระวังเด้อ ย้านเหล็กเด้อ น้องน้อย ระวังเด้อ โอ้ เลาะไปเรื่อยๆ พุ้นนะ เออ บ่อนแรกนี่ บอกท่านผู้ชมแน่นี่ บ่อนแรกนี่ โอ้ น้องน้อยมาเรื่อยเนาะ โอ้ คักเลย ว้าว สุดยอดเลยครับผม คักอีหลี คักอีหลี พี่น้องเอ้ย เดี๋ยวไปบ่อนพุ้นดีกว่าปะ ไปบ่อนใหญ่ก่อนปะ เออ อันนี้เขาจ่งไว้ครับพี่น้อง ขากลับเขาจั่งแวะมาเนาะ ไปบ่อนใหญ่คักกว่านี้ ใหญ่กว่านี้ น้ำใสเด้อ บ่ได้น้ำขุ่นๆ เด้อ เพราะว่าน้ำตกใส่อันหินนะครับผมพี่น้อง อ๋อ พี่น้องเอ้ย เข้าไปไกลๆ เข้าไปไกลเบิ่งเด้อ ตื่นตาตื่นใจเด้อพี่น้องเด้อ ว้าว อันนี้นะครับผม น้ำตกที่บ่าวเดชว่าวิวหลักล้านนะครับผม น้ำตกข้างทางนะครับผม แขวงคำม่วนเด้อ อุ้ย สุดยอดเลยครับผม อยากให้พี่น้องมาแวะเล่นแวะเที่ยวเด้อพี่น้องเด้อ นั่งเลย นั่งเลย ฮู้ อาบน้ำนะครับผม อันนี้เป็นน้ำแร่ธรรมชาตินะครับผม บ่ได้สร้างขึ้นเองเด้อพี่น้องเด้อ ป้า เย็นเลย บ่าวเดชก็สิอาบคือกันพี่น้องเอ้ย บ่ได้เอาผ้าแพรมาบ่ อยู่รถผ้าแพรแล้วจั่งไปเอา โอ้ สุดยอดเลยครับผม เสียงน้องสนั่นหวั่นไหวเด้อนี่นะ คักเนาะ คัก คักอีหลี คักเนาะ เฉพาะประเทศไฟฟ้าพี่น้องเอ้ย พลังน้ำมันแฮงเนาะ เออ นั่งแช่อยู่หั่นเลย กางปีกออก กางปีกออก ให้ผู้ชมเบิ่ง คักอีหลีพี่น้องเอ้ย ม่วนซื่นนะครับผม น้ำตกข้างทางได้นี่นะพี่น้องเอ้ย เออ บ่ได้เสียเงินจักบาทหลิ้นนะครับผม หลิ้นฟรีเนาะ บ่ได้เสียเงินเนาะ เดี๋ยว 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 ข้างทางอีหลีเด้อพี่น้องเอ้ย พุ้นน่ะ รถเที่ยวไปเที่ยวมาก็มีเนาะ เออ น้ำตกแบบงามเลย แบบงามเลยพี่น้องเอ้ย เออ สุดยอดครับผม อยากให้พี่น้องมาสัมผัสด้วยตัวเองนะครับผม พุ้นน่ะ โอ้ สุดยอดเลยน้องฝน ป้า โอ้ แบบสุดยอดเลยเนาะ พี่น้องเบิ่งเอาครับผม เกินคำบรรยายนะครับผม สถานที่ท่องเที่ยว สปป.ลาวเพิ่นเนาะ งามแฮง งามแฮงพี่น้องเอ้ย อยากให้มาสัมผัสด้วยตัวเองเนาะ งามแฮงน้องน้อย ถ่ายรูปแน่ ถ่ายรูปแน่ บ่อันตรายครับผมพี่น้อง เออ บ่อันตราย โอ้โห สุดยอดมากเลย เดี๋ยว น้ำแฮงเนาะ โอ้ กระแสน้ำแฮง เอาดู เอาซิ่นโต้งเอา ซิ่นโต้งเอา เออ นั่นแหละ นั่นแหละ อู้ ม่วนหลาย วิวหลักล้านครับผม สถานที่ท่องเที่ยวแบบวิถีธรรมชาติเนาะ บ่ได้เสียเงินจักบาทเด้อพี่น้องเด้อ เออ น้ำตกข้างทางนะครับผม แขวงคำม่วนนะครับผม ถามไผไผก็ฮู้เนาะ เข้ามาแขวงคำม่วนนะครับ น้ำตกข้างทางอยู่บ่อนใดเด้อ เออ ให้มาเล่นมาแว่นะครับผม พี่น้องเอ้ย วิถีธรรมชาตินะครับผม ยามฝนเพิ่นก็มาเที่ยวคู่มื้อเด้อนี่นะ อยู่ข้างทางนะครับผม อาบน้ำฟรีเด้อพี่น้องเด้อ อาบฟรี บ่ได้เสียเงินจักบาทพี่น้องเอ้ย บางสถานที่ได้เสียเงินจ้างเข้าไปได้ อันนี้นะมันข้างทางเด้อ มันบ่แม่นอุทยานแห่งชาติเด้อพี่น้องเด้อ คักอีหลี อันนี้อาบน้ำแร่ได้นี่นะ อาบน้ำแร่ได้ เออ เออ อ้าว น้องฝนนั่งนู้น นั่งนู้น เสียงน้องสนั่นหวั่นไหวพี่น้องเอ้ย น้ำมันก็ไหลลงคูพุ้นได้พี่น้องเอ้ย พุ้นน่ะ พุ้นน่ะ เออ บ่ได้อันตรายนะครับผม บ่แม่นเหวเนาะ ม่วน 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 เออ เฮ้ย ฝรั่งเอามาครับผม นักท่องเที่ยวข้างทาง โอ้ย ข้างทางคักแน่นะครับผม บ่ได้อายแล้ว มาเล่นน้ำได้ดินะ เออ บ่ได้มาโป๊เด้อพี่น้องเด้อ บ่ได้แก้ผ้าเล่นเนาะ บ่ได้โป๊ อันนี้ข้างทางเป็นวิถีเพิ่นนะครับผม วิถีไทยลาวนะครับผม โอ้ย อยากปีนขึ้นไปเทิงบ่ได้ พุ้นน่ะ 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 อ๋อ คักอีหลี คักอีหลี สุดยอดเลยโอ้ บอกความรู้สึกแน่ ความรู้สึกตอนหามาอาบน้ำโคตรเย็น มีเพลงความสุขได้เล่นน้ำ ยกโป๊ะ สุดยอด อันนั้นทำไมคนนี้ คักอีหลีเด้อพี่น้องเด้อ พุ้นน่ะ คักเนาะ คักเนาะ เออ น้ำมา น้ำธรรมชาติ น้ำมาจากแห้ง บ่ได้เสียเงิน เออ เล่นฟรี เออ ปกติได้เสียได้บ่อนอื่นน่ะ อันนี้ข้างทางมีเฉพาะหน้าฝนพี่น้องเอ้ย แม่น โอ้ คักอีหลี เอาพี่น้องเอ้ย เฮาก็ได้อาบน้ำเสร็จสรรพเรียบร้อยเนาะ เฮาสิไปอาบบ่อนอื่นบัดนี้นะ ให้ติดตามไว้นะครับผม คลิปมื้ออื่นแฮงเด็ดกว่านี้เด้อพี่น้องเด้อ เอากดติดตาม แม่น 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 เฮาสิไปอาบน้ำ รอลุ้นเด้อพี่น้องเด้อ ว่าบ่อนใดเป็นตาเที่ยว เป็นตาอาบนะครับผม เอ้า อย่าลืมขอบอกขอบใจนะครับผม แฟนๆ นะครับผม ของน้องน้อย น้องฝนเด้อ ที่เป็นกำลังใจให้เพิ่นเนาะ ขอบอกขอบใจ สุขสบายดี สบายดี เอา ขอลาขอจบคลิปไปแค่นี้เด้อพี่น้องเด้อ ม่วนขนาดเลยพี่น้องเอ้ย มื้อนี้นะ สาวสวยผู้ไทยไฉไลงามเด่น ได้มาเห็น มาพบสาวสวยเรณูเป็นบุญตา เป็นวาสนาที่ได้ ฟ้า